มื้อนี้เมนูใส่ย่าง มื้ออื่นเมนูใส่แห้ง เป็นหยัง ใกล้หวยออกแล้ว เดี๋ยวก็รวย อดเอา กราบสวัสดีนะครับ คลิปนี้มากินตำแตงครับ กับย่างใส่หมูครับ ย่างใส่หมู ผิดพลาดนิดนึงนะครับนะ ทีแรกผมว่าสิเอาใส่หมูมา แล้วก็เอาไข่ตีๆ ปรุง แล้วก็ยัดใส่เข้าไปในใส่หมูนะครับนะ เฮ็ดคือจั่งไส้อั่ว แต่ว่าใส่ไข่แทนนะครับนะ วันนี้แซ่บมากนะ มีดบาดมือก่อนครับ มีดบาดมือก่อนก็เลย โอ้ พอแล้ว ก็เลยเอาย่างเอานะ ย่างกับเตาอบนะ ได้เกิดอุบัติเหตุก่อนก็เลยได้ย่างเอา ใส่หมูฉ่ำๆ แซ่บ ผมเห็นเจ้าหนึ่งเพิ่นเฮ็ดขายอยู่ในกรุงเทพฯ เพิ่นเฮ็ดแบบนี้ครับ เอาไข่ไก่ตีๆ แล้วยัดใส่ข้างใน แล้วย่างมาบัดเนี่ย โอ้ มันน่ากินนะ ผมเลยว่าสิลองเฮ็ดเบิ่งครับ เผอิญได้แผลก่อนเลยบ่ได้เฮ็ดซ้ำ ไปเฮ็ดงานมาค่ำ เกือบจะ 6 โมงแลงแล้วมื้อนี้ ไปจังหวัดกระบี่มา อบรมชาวบ้าน เฮ็ดกับข้าวก็เลยฉุกละหุกนิดนึง แซ่บก็ต้องกิน บ่แซ่บก็ต้องกินครับ เพราะเฮ็ดเองก็ต้องกินเอง ย่างใส่ในย่างให้มันฉ่ำๆ นะ อย่าย่างมันแห้งนะ บ่แซ่บครับ ก้างปลาร้าปักมือ ดีนะมันปักมือ มันบ่ปักปาก นายเจ็บมือ มักให้มันขมๆ นิดนึงนะครับ แซ่บดีเด้ ใส่นะ ถ้าว่าล้างสะอาดหลายมันบ่แซ่บ แล้วนี่ใส่อ่อน จะหวาน บ่ขม น้ำกระเด็น ย่างมันฉ่ำๆ จะเป็นตากิน แซ่บขนาด จักมันแซ่บเลย หิวข้าวเลยครับ หวานเนาะ ใส่ย่างครับ หวานหวาน สุดยอด ทั้งแซ่บทั้งหิวข้าว เดี๋ยวฝาของเขา เอานะครับ สุดท้ายนี้ก็ต้องจากไปแล้ว ขอบคุณที่มาติดตามช่องยูทูบลูกชะตากไทยอเมริกา ขอบคุณทุกคอมเมนต์นะครับนะ พบใหม่คลิปหน้าครับ ขอบคุณครับ